సారీ అండి, నా వైఫ్కి చెప్పాలి నేను సారీ. 2022 వరకు స్కూల్లో నేను అన్ని విషయాల్లో కోఆపరేటివ్గా ఉండి ఎవ్రీడే స్కూల్కి పోతా, మండల ప్రెసిడెంట్గా ఉన్నప్పుడు కూడా స్కూల్కి పోతా అట్లా ఉండేవాడిని. దాని తర్వాత నేను స్కూల్కి పోలేకపోయిన పరిస్థితి ఈ పోస్ట్లోకి వచ్చినాక పూర్తిగా ఆమె నెత్తిని పెట్టేశాను. ఇదంతా ఆమె చాలా టెన్షన్ పడుతూ ఉంటుంది, ప్రాబ్లమ్స్ వస్తాయి, చాలా ఇబ్బందులు ఎదుర్కొంటూ ఉంటాను. ఆమెకు నేను సారీ చెప్పాలా. అట్ ద సేమ్ టైం నేను ఎవ్రీ ఇయర్ ఒక కంట్రీకి పోయేవాళ్ళం అండి ఇద్దరం, నేను నా వైఫ్. ఈ ఫుడ్ కమిటీ చైర్మన్ అయినాక ఎక్కడికి పోలేకపోయిన పరిస్థితి వచ్చింది. ఒకసారి నా బర్త్డేకి లాస్ట్ ఇయర్ ఫిబ్రవరిలో శ్రీలంక పోయాము ఒక 3 days. మా వైఫ్ కొంచెం అట్లా ఇట్లా మంచిగా తిప్పాలా అనే ఒక కోరిక ఉంది, నెరవేరుస్తా భవిష్యత్తులో. ఆమెకు మీ ద్వారా సునందాకు సారీ చెప్తా ఉన్నాను. నా వైఫ్ నాకు ప్రతి ఒక్కటి, ఈరోజు నేను బయలుదేరుతా ఉన్నానంటే ప్రతి ఒక్కటి, ఫుడ్ ఐటమ్స్ కానీ, బట్టలు కానీ, ఏ బట్టలు ఎక్కడ ఏం వేసుకోవాలి, ప్రతి ఒక్కటి తనే చూస్తారు.